আসসালামু আলাইকুম। আর কেউ আছইন নি সালাম করতে? আসসালামু আলাইকুম। কিতা খবর আপনাইনতর? আজকে ওয়াদি পিছ দেখাও একবার সারারে। আজকে দর্শক বেত্তালা। এক দুইজন না, গনাত লাগলে ফারা কুটি কুটি থাকি লইয়া বড় বড় সব জাত মানুষ আছইন আমরা ইনো। মানে ছোট থাকি লইয়া বড় সবতা মানুষ আছে। হো। আর বহুত দিন অই গেছে নাটক দিতাম পারছি না আমরা, প্রোগ্রামও করছি মাঝখানো, তার লাগি টাইম বাক্কা গেছে গিয়া, বহুত কষ্ট করছি আমরা প্রোগ্রামর কারণে, বহুত পরিশ্রম করছি, বহুত হেরান অইছি। অবশ্য আমরা প্রোগ্রাম সাকসেসফুল অইছে। সাকসেসফুল অইছে, আমরা ভিডিও আপলোড করছি ব্লগ চ্যানেলো। আর আজকে একটা নিউজও দিছি, ফার্স্ট নিউজ, তো দেখবা আপনারা গিয়া। আর আজকে একটা নাটক শুটিং করাত আইছি আমরা, ছোট্ট নাটক শুটিং করমু, কম সময়ে শুট করি এডিট করি তাহলে আপলোড দেওয়া যায়। আর আমরা যে প্রোগ্রাম যেটার উদ্দেশ্য করি করছিলাম বরাক কে নিউজর উপরে, ও বরাক কে নিউজটা আপনাইনতে যারা দেখরা সবে সাবস্ক্রাইব করি লিবা। নতুন নতুন যেটা গ্রামাঞ্চলর খাই খবর পাইবা, রিসেন্টলি পাইলিবা। আর ইলা কুনু খবর পাইলে আমরারে যোগাযোগ করবা, ইলা কুনু কেলেঙ্কারি কিছু পাইলে আমরার লগে যোগাযোগ করবা, আপ্রাণ চেষ্টা করমু। টেঙ্গা চা কিছু কও। মাঝখানো গ্যাপ গেছে গি বেশ, তার কারণে আমরা একটু তড়িঘড়ি করি নাটকটা বানাইয়ার। খুব মানে টেনশনো আমরাও আছি যেন আমরা কিন্তু নাটক দিতাম পারিয়ার না। এর লাগি খুব রোদ দের আরে। সেবা তুকাই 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 আরে মোটামুটি এক লাইনে লাইনে বানাইয়ার। তবে নাটকটা বেশ লম্বা দিতাম না, একটু শর্টে শেষ করিলিমু। আগামী রবিবারে লং নাটক একটা বানাইমু। নাটকটা দেখবা, শিক্ষণীয় নাটক আছে। আর বিশেষ করি অইলো আপনারা সবে আমার লগে দোয়া করবা। আর আমরা আরেকটা নতুন চ্যানেল, বরাক কে নিউজ, যেটার আমরা উদ্বোধনী অনুষ্ঠান অইছে, তো সব আইছইন অনুষ্ঠানো। তো বিশেষ করি অইলো মানে আমরার বরাক কে নিউজ যে একটা, ওটা মানে সাবস্ক্রাইব করবা আর ভিডিওগুলা দেখবা। আর মনো করউক্কা মানে নিউজ হিসাবে, লোকাল নিউজ হিসাবে আপনারা বুঝতেও পারবা জিনিসটা। আর বালা করি দেখবা, খেয়াল করিয়া, আর কমেন্টর মাধ্যমে জানাইবা যেন আমরার নাটকটা বা নিউজগুলাইন কিরকম অইলো। আর তোমার কিতা দোয়া করতা কইতে জানি? দোয়া তো কিতা, আমি বালা থাকতাম, সুন্দর থাকতাম, সবল থাকতাম। ওয়া আখিরি দাওয়ানা আনিল হামদুলিল্লাহি রাব্বিল আলামিন।